আল্লামা আবুল কালাম বয়ানী সাহেব মাদ্দাজিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি আইস্যে দে অনেক আগে, এব্বারে 8:30টাত আই গেইয়ে গই। উনি এতন আঁরে সুযোগ দিয়ে দে মহব্বত গরি। এব্বার শহরে আই গেইয়ে গই। শুধু আঁরে মহব্বত গরি সুযোগ দিয়ে দে। এডে আর উগ্গা এই হক কথা হইন্যা আর উগ্গা আবুল কালাম বয়ানী হুজুর ফা যাইতো ন। কি ভুলর ফাল্লা, ভুলর ফাল্লা? হক কথা হইন্যা, সিরি ফাডি এইল্যা কথা হইন্যা। উনাই মাহফিলে কুনু হারদম হই। সব সময় কনত আছে। কারণ আঁরারে বউত জনে তিতে মিক্কা লাগে। আঁরা কথা আগুন হই ফেলাই দি মানুষ আঁরারে উল্টা মনে গরে। এডে আঁরা অনরার শত্রু না? এক্কা বড় গরি হঅ না। এতন যে কথা হইলাম, খালি নামাজ ফরো, নামাজ ফরো, নামাজ ফরিয়েরে আওলাদে রসুল ইমাম হুসাইন রাদিয়াল্লাহু আনহু জবাই গরি দিয়ে দে, উন দাড়ি টুপিওয়ালা মানুষ এগুন ন না? তই নামাজ এগুনে বিয়াস্ত দিবো না? নামাজ এগুনে বিয়াস্ত দিবো না? এইল্যা এজিদি নামাজি অলারে, হাজার হাজার লক্ষ লক্ষ নামাজি অলারে বাঁশ দিয়েরে জাহান্নামত গলাই দিবো দে। ঠিক নে? হযরত কাতাদা রাদিয়াল্লাহু হদ্দে, এতন ঢোল ইবা আঁর আতত আছিল, ইবা ঢোলও আছিল, নুরুন নবীর আত মোবারকত যেত্তে দি, ঢোল ইবা দেদ্দে নূরের মতো জ্বলের, জ্বলের। কাতাদা রাদিয়াল্লাহু হদ্দে, ইয়া রাসূলুল্লাহ, আঁর আতত তো ন জ্বলে। হদ্দে, আঁই নবী যে নূর, নূরর লই যিবা বাইজ্জে ইবাও নূর। বড় গরি হন। নেককার অইলে বদনে দেখা যায়। হন, নেককার অইলে, নেককার অইলে বদনে দেখা যায়। এত লাইত দিন ওয়াজ গরর দো, চেহারার হনো গোলমাল অইয়ে না? এসে হন না। জ্বলের না? সুন্নি আলেম অল এভাবে দুনিয়াত জ্বলিবো দে ন, মাজারত গেলে এডেও জ্বলনত থাইবো। এডে ন, 2000 বছর ফরে কবরত্তুন তুলিলে এডেও জিন্দে, এডেও চেহারা জ্বলনত থাইবো দে। ইয়ান অইলদে আঁরা সাচ্চা আওলাদে রসুল, আঁরার এই জুলুস, উন আল্লাহর দরবারত কবুল, সুন্নতে এলাহি। আল্লায়ও জুলুস গইর্গে ফেরেস্তা অল লই, আঁরাও জুলুস গইর্গি আশেকে রসুল অল লই। কিয়ামত পর্যন্ত চলনত থাইবো, বন্ধ অইবার হনো সুযোগ। প্রত্যেক সুন্নি হক দরবারর মধ্যে জুলুস চলের না? বড় গরি হঅ, জুলুস চলের না? আশেকে রসুল অল, নারায়ে তকবীর, আল্লাহু আকবার, নারায়ে রিসালাত, ইয়া রাসূলুল্লাহ, সবসে আওলা ওয়ালা হামারা নবী, নবীরে সালাম দের, ইয়া নবী ফরের, এডে হারে গাইল দিয়ে না? তো তোরা যে ফাত্তর মারর, তোরা যে ফানি মারর, তোরা যে বিয়াদবি গরর, এগুন শুধু আঁরার লগে গরর দে ন, উন ডাইরেক্ট আঁর রসুলর লগে বিয়াদবি গরর দে। ঠিক না? আল্লাহ হদ্দে, "কুল বিফাদলিল্লাহি ওয়া বিরাহমাতিহি ফাবিযালিকা ফালইয়াফরাহু হুয়া খায়রুম মিম্মা ইয়াজমাউন।" আল্লাহ যে এত বড় ফদল নিয়ামত, নুরুন নবী, রহমতুন নবী, ইমামুল আম্বিয়া আঁরারে দিয়ে, ইয়ান আঁরার লাই বড় খুশি ন না? ফালইয়াফরাহু, খুশি উদযাপন গরো, হুয়া খায়রুম মিম্মা ইয়াজমাউন। এত বড় নুরুন নবী যে তোঁয়ারার নসিবে ধইর্গে, এ খুশিয়ে তোঁয়ারা খুশি উদযাপন গরো। আঁই আল্লাহর সুন্নত ফালন যেত্তে অই যাইবো গই, সুন্নতে এলাহি যেত্তে বন্দাত্তে ফাআ যাইবো, এগুনরে ডাইরেক্ট দাখালাতিল জান্নাহ, বেজাল ছাড়া কিয়ামতর দিন বাছি বাছি বিয়াস্তত ঢুকান যাইবো। আজিয়ার মাহফিল ধইন্য, সকালবেলা জুলুস অইয়ে বলে হুজুর, বিশাল আকারে জুলুস। তইলে আল্লাহ যেন সুন্নিয়তর উদ্দি চলিবার যেন তৌফিক দক। আঁরার সুন্নিয়ত আর ভেদাভেদ নাই, এখন সুন্নিয়ত এক। হনা, সুন্নিয়ত আর ভেদাভেদ নাই, সুন্নিয়ত এখন এক। ইয়াল্লাই প্রত্যেক হক সুন্নি আলেম বেয়াগ্গুনর মাথার তাজ। এডে বয়ানি হুজুররে এক্কান কেঁচো লাড়িত ফাইত্তো ন, বাংলার জবিন ফুরা আগুন জ্বলিবো দে। ঠিক না? আঁরারে হত হত মস্কারি গরের। নয়, নয়, হক ইবা হক। জাআল হক ওয়া জাহাকাল বাতিল, ইন্নাল বাতিলা কানা জাহুকা। হক থাই যাইবো গই, নাহক ধ্বংস অই যাইবো গই, আশেকে রসুল অল আজীবন জিন্দা থাই যাইবো গই। বড় গরি হন সুবহানাল্লাহ। কেরামত হঅদে উন আসমানত্তুন খুঁজি আনা ফইত্তো ন। কেরামতর হতা ইয়ান আঁরার বয়ানি হুজুরে দুনিয়ারে দেহাই দিয়ে, হন হন ডিক্কা মরিবো, হন হন ডিক্কা থাইবো, হন হন ডিক্কা কেন অইবো, এগুন অইয়ে না? এই ইয়ানরে হঅদে কেরামত। এডে কেরামত আকাশত বাসা ফইত্তো ন, জবিনত ডুবা ফইত্তো ন। হক্কানি রব্বানি আলেমর জবানে যিয়ান বার অইবো, ইয়ানই কেরামত। বড় গরি হন সুবহানাল্লাহ। দোয়া গরিগন, আঁরো দোয়া গরিগন, আঁর হুজুর আইস্যে দীর্ঘক্ষণ ইজ্জত গরিগি, আল্লায় কবুল গরক, আঁর হুজুররে হায়াত দারাজ গরক, বলা মুসিবতত্তুন আল্লায় হেফাজত গরক, আঁরারও হেফাজত গরক। আমিন। মান হাদারা মৌলিদান নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওয়া আজ্জামা কাদরাহু ফাকাদ ফাজা বিল ঈমান। যে এলাকাত এক্কান নবীর মাহফিল জারি থাকে, যে এলাকার মধ্যে একটা রসুল পাকের মাহফিল জারি থাকে, এই এলাকার মানুষের ঈমানগুলো তাজা থাকে। বড় করে বলেন সুবহানাল্লাহ। তো তইলে আর ঘুরাঘুরি ন গরি। বেগ্গুনে মাহফিলত আই বই যন, রাস্তাঘাটে যারা ঘুইত্তে লাইগ্গন, তারাও বই যন। কারণ মাহফিল বড় ইজ্জতআলা। ফজরে বলে আলহামদুলিল্লাহ, জুলুসও চইল্যে বিলে হয়। জুলুসও চইল্যে, হত্তর হাম। জুলুসও মিলাদও, তইলে হত্তর নিয়ামত। জুলুস ইবা আঁরা ন গরি, জুলুস গইর্গে দে আল্লায়। জুলুস গইর্গে দে হনে? ফেরেস্তা অল লই। إن الله وملائكته يصلون على النبي। আল্লাহ হদ্দে দামি দামি ফেরেস্তা অল লই, কুটি কুটি ফেরেস্তা লই, আঁই নবীরে সালাম দি, নবীর উদ্দি দরুদ শরীফ ফরি ফরি আমি আল্লাহ জুলুস করেছি। সুবহানাল্লাহ। তা আল্লায় জুলুস গইর্গে they in আল্লাত্তে ভালা লাইগ্যে দে, আঁরা ইমানদার অলরে হইয়ে দে, يا أيها الذين آمنوا صلوا عليه وسلموا تسليما। তইলে তোঁয়ারাও আঁর নবীর উদ্দি দরুদ সালাম ফরি ফরি তোঁয়ারাও জুলুস গরো, ইয়ান জুলুস ইয়ান আঁই আল্লার দরবারর মইধ্যে কবুল অই যাইবো গই। বড় গরি হন। তই ইয়াল্লাই বেগ্গুনে আইয়েরে বইয়ন, আলহামদুলিল্লাহ, আজিয়ার মাহফিল ধইন্য কবুল। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ وقت باقی ہے ابھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا۔ صلاۃ یا নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, প্রধান বক্তার আগমন, আহলান সাহলান, মারহাবা, মারহাবা। আমাদের মাহফিলে এসে উপস্থিত হয়েছেন আজকের মাহফিলের রৌনক রানীরহাট আল আমিন হামিদিয়া ফাজিল ডিগ্রি মাদ্রাসার সম্মানিত আরবি প্রভাষক, বাতেলের আতঙ্ক, মুনাজিরে আহলে সুন্নাহ, হযরতুল হাফেজ আল্লামা মাওলানা গাজী আবুল কালাম বয়ানী মাদ্দাজিল্লুহুল আলী হুজুরও আমাদের মাহফিলে তশরিফ এনেছেন। আপনারা যারা এখন এদিক সেদিক ঘোরাফেরা করছেন, মাহফিলে এসে মাহফিলের সৌন্দর্য রক্ষা করুন। আলহামদুলিল্লাহ। বই যন, বেগ্গুন বই যন। আলহামদুলিল্লাহ, আমাদের ওস্তাজুল উলামা, সুন্নি জামাতর অহংকার অলংকার, মুজাহিদে মিল্লাত, রৌনকে আহলে সুন্নাত আল্লামা গাজী আবুল কালাম বয়ানী সাহেব মাদ্দাজিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতিহি আমাদের মাঝে তশরিফ এনেছেন। সবাই একবার উচ্চস্বরে বলি, আলহামদুলিল্লাহ। তইলে প্রত্যেকে বই যন, শুকরিয়া। আল্লায় এই মাহফিল জুলুস গইর্গে হনে? হঅ না। আঁরা যে জুলুস গরি, ইয়ান আল্লার সুন্নত ফালন গরি দে। ইবারে হদ্দে সুন্নতে এলাহি। সুন্নতে? হার সুন্নত? হার সুন্নত? তা আল্লার সুন্নত যুদি বন্দায় ফালন গরে, তইলে বিয়াস্তত যাইতে আর ঝামেলা অইতো ন। বড় গরি হন সুবহানাল্লাহ। বিয়াস্তত যাইতে আর কি অইতো ন? ঝামেলা অইতো ন। দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, আবা, কাবা, জুব্বা, এগুন বেগ্গুন আমল। নামাজ, কালাম, দাড়ি রাখন, জুব্বা ফিন্দন, ফাগড়ি ফিন্দন, হজ গরন, জকাত দন, দান গরন, এগুন বেগ্গুন আমল। ইমান কি? ইমান অইলদে জানত্তুন দয়াল নবীরে ভালোবাসন। ইমান অইলদে জানত্তুন দয়াল নবীরে ভালোবাসন। ইয়ানের নাম, হঅ না, ইয়ানের নাম, আরো বারো, ইয়ানের নাম ইমান। তো ইমান ন তাইলে গাল ফুরাইন্না দাড়ি তাইলে অইবো না? ইমান ন তাইলে এত্তর উগ্গা লাম্বা জুব্বা, এত্তর উগ্গা ফাগড়ি বাঁধি লাইলে অইবো না? এইসে হঅ না। তইলে এক নম্বর, এ নামাজ কালাম, হজ, যাকাত, দান গরন, মিসওয়াক গরন, এগুন বেগ্গুন আমল। এগুন বেগ্গুন কি? ইমান অইলদে জানত্তুন দয়াল নবীরে ভালোবাসনের নাম ইমান। ইয়ান একমাত্র আছে দে সুন্নি অলত্তে। বড় গরি হঅ। বউত জনে, বউত সাহাবি অল শয়তান অলর তালত বাজি হদুয়া মুনাফেক অই গেইল গই। রসুল পাকের ফিছদি নামাজ ফইত্তো, বাদ দি যাই আঁর নবীর সমালোচনা গইত্তো। ইবারে হঅদে মুনাফেক। إن المنافقين لكاذبون, মুনাফেক অল মিথ্যুক। إن المنافقين في الدرك الأسفل من النار। মুনাফেকের জাগা জাহান্নামের শেষ নিচে। মুনাফেকরে জাহান্নামের শেষ নিচে গলাইয়েরে তারফরে কাফের অলরে দিবো দে। মুনাফেকের শাস্তি কাফেরত্তুনও ভয়ানক। এই যে হন নি, মুনাফেকের শাস্তি কাফেরত্তুনও ভয়ানক। ইয়াল্লাই যে ব্যক্তি আঁর রসুল পাকের ফিছদি নামাজ ফইরগে, আবার বাদ দি যাই রসুল পাকের সমালোচনা গইরগে, তইলে ইবা সাহাবির কাতারত আছে না? ইবা মুনাফেক অই গিয়ে গই। ইবা কি অইয়ে? মুনাফেক অই গিয়ে গই। অনরা ন মাইত্তো, মাতা বুলো কিয়া ন নিলাম, বইয়ো। আদব রক্ষা গরো। তই তান নবীয়ে কি গইল্লো? হদ্দে আমি রসুল থাকাকালীন যুদি মুনাফেক চিহ্নিত গরি দি ন যাই, তইলে আঁর উম্মত অলে মুনাফেক চিনিত ফাইত্তো ন। রসুল থাকা অবস্থায় মুনাফেক অলরে কি গরি দি গিয়ে? চিহ্নিত গরি গিয়ে। আঁর রসুলর উগ্গুয়া সাহাবি হযরতে আব্দুল্লাহ ইবনে হুযাইফা ইয়ামানি রাদিয়াল্লাহু তাআলা আনহু। আব্দুল্লাহ ইবনে হুযাইফা ইয়ামানি রাদিয়াল্লাহু তাআলা আনহু ইবারে ডাকিয়েরে আঁর নবীয়ে হদ্দে, আঁই নবী থাকাকালীন এক্কান মুনাফেকের লিস্টি গরো। বুঝাইত ফারির নি? রসুল থাকাকালীন মুনাফেক অলর কি দে? মুনাফেক হদ্দে ইবা হিন্দু না? বৌদ্ধ খ্রিস্টান না? ইবা দাড়ি, টুপি, ফাগড়িওয়ালা, মিসওয়াকওয়ালা। ইবা এব্বেরে আবা খাবা ফুরাইন্নে। ঠিক নে? ইয়ে লিস্টি গরেদ্দে কার? আরো বারো। মুনাফেকের লিস্টি গরেদ্দে। অথচ রসুলর ফিছদি নামাজ ফইরগে, বাদ দি যাই রসুল পাকের সমালোচনা গইরগে, রসুল পাকর লই বেয়াদবি গইরগে। তইলে ইবা রসুলরে দেইলো, ইমান আছে না? মুনাফেকের লিস্টি গরেদ্দে হনে? আব্দুল্লাহ ইবনে হুযাইফা ইয়ামানি রাদিয়াল্লাহু তাআলা আনহুরে আঁর নবীয়ে হদ্দে মুনাফেকের লিস্টি গরো। আঁই জাহাঙ্গীর হুজুরর চোগ অইলদে দুয়া, সামনে যা আছে বেগ্গুন দেখিদ্দে, ফিছদি কি আছে দেখির নে? কিন্তু আঁর রসুলে হদ্দে, إني أرى ما لا ترون, আঁই নবী যা দেখি দুনিয়াত কেউ তা ন দেখে। وأسمع ما لا تسمعون, আঁই যা জানি, আঁই যা উনি, পৃথিবীর কেউ ইয়ান তা ন উনে। আঁরাত্তু উজু বানাই আইলে, জুরানি আইলে, উজু বানাই আইয়েরে যুদি কেতত জুরানি আই যায় গই, উজু আছে না গেইয়ে গই? কিন্তু আঁর নবী উজু বানাই আই ঘুম গেলে, আঁর নবী দুনিয়ার চোখ এই দুনুয়া বন্ধ অইলো, ভিতরর সমস্ত চোখ মোবারক খুলি যাইতো গই। يتصرف في الكون, গোটা দুনিয়া আঁর নবী ভিতরর চোখ দিয়েরে বিচরণ গইত্তো। ইয়াল্লাই আঁরা উজু বানাইয়েরে আইয়েরে যুদি ঘুমাই যাই গই, উজু যায় গই, ঠিক নে? আঁর নবী ঘুম গেলে উজু ন যায়। আঁরার শরীল এক্কানা ঘামাইলে এক্কেনি দুর্গন্ধ বার অয়। আঁর রসুল পাক ঘামাইলে মেশকে আম্বরর খুশবু বার অয়। أطيب من ريح المسك, মেশকে আম্বরর কি বার অয়? খুশবু বার অয়। বড় গরি কও সুবহানাল্লাহ। আঁর রসুলর বয়সর জিন্দেগি, 63 বছর জিন্দেগিত আঁর নবীর শরীল মোবারকত হনদিন মশা মাছি ন বইয়ে। রসুল পাকর বয়সর জিন্দেগিত হনদিন মশা মাছি ন বইয়ে। কিয়া? মশা মাছিয়ে হদ্দে আঁরা ফাইখানা, ফেসরাব, নালা নর্দমাত বই, হাসারার মইধ্যে বসি। কারণ নুরুন নবী অইলদে مطهرة تطهيرا, পবিত্র। নুরুন নবীর শরীলত মশা মাছি হদ্দে আঁরা এত্তর বেয়াদব ন। আঁরা যে রসুল পাকর শরীল মোবারকত বইস্যুম, এত্তর বেয়াদব আঁরা ন। এত বড় পবিত্র নবীর শরীলত আঁরাত্তু বইবার কোনো ক্ষমতা নাই। বড় গরি হও। কিন্তু রসুল পাকর শরীল মোবারকত বসতেন, কি বইস্তো কইত্তারে না? মধুফোক। এই যে কি? বড় গরি কও। মধুফোক বইস্তো। তান নবীয়ে জিজ্ঞেস গরেদ্দে, ও মধুফোক অল, তোরা আঁই নবীর শরীল মোবারকত বই গেইয়িস দে, তোরারে এই সাহস দিয়ে হনে? হদ্দে সাহস ইয়ান লই ফেলাই দিয়ে। হদ্দে কেনে? হদ্দে আঁরা যেত্তে ফুলর বাগানত্তুন লস আহরণ গরি, মধু ন, কি? লস, লস এগুন তিতে। ফুলর লস এগুন কি? তিতে। হদে লঞ্চ যেত্তে আহরণ গরি বাসাত আইবার টাইমত মইধ্যহানে যে জাগাহান ফাই, এক্কান মুহূর্ত দেরি ন গরি অনে রসুলর উদ্দি দরুদ শরীফ ফরগি দে। হনে হর দেগুন? মধু ফকে। লঞ্চ লইয়েরে কি ফরগে দে? রসুলে পাকর দরুদ শরীফ ফরগে দে। বাসা ফইয্যন্ত যেদ্দুর হালি জাগা ফাইয়্যে, দরুদ শরীফ ফরি আঁই লঞ্চ এগুন যেত্তে গিয়ার ভিতরে ঢুকাই দিয়্যে, অই গিয়ে গই দে কি? রসুলর দরুদ শরীফের বদৌলতে, রসুলে পাকর দরুদ পাকের বদৌলতে লঞ্চ এগুন কি অইয়্যে? মধু অই গিয়ে গই। ইয়াল্লাই হাঁটি মধু, হঅ না, হাঁটি মধু যে ব্যক্তি হাইত ফাইরগে, আঁর নবী হদে 300 গান রোগের শেফা অইয়্যে। হাঁটি মধু যে হাইত ফাইরগে, 300 রোগের কি? শেফা অইয়্যে। বড় গরি হঅ। কিয়া এগুন দরুদ শরীফ ফরাইন্যা মধুর ফজিলত। ইয়ারা আঁচা আঁচা মধু ফাইন্যা? যে লামাইয়্যে ফইল্যে ইতে, ইতে হাইয়েরে আজার অই গিয়ে বেগ্গুন। ইতে হদ্দে এদুয়া বলার হঁঅর হাইয়েরে, এ মধু ফকর হঁঅর হাইয়েরে হন ফুতরে হাবাইতাম। ইতে নিজে হাই আঁরাল্লাই সোঁলা ইয়ান লই ঘুরেদ্দে গোডা দেশত। এ সোঁলা, চিনি এদ্দে শিরা মাহাই আনিয়েরে আঁরারে হাবাইয়েরে উল্টা ডায়াবেটিস বাড়াই দিয়ে। কিন্তু আসল মধু যে লামাইয়্যে ইতে হাইয়েরে আজার অই গিয়ে। দলাত ফর্যন্ত লই ভাগ বটোয়ারা গরি ফেলে, আঁরাল্লাই সোঁলা রাইক্যে দে। অইছে হন নি? ইয়ান স্যাম্পল দেহাই দেহাই চিনিরে ফানি দি মারিয়েরে, শিশা মারিয়েরে আনি আঁরারে হাবাই, উল্টো আরো বেরাম বাইরগে না কইম্যে। অথচ আঁর রসুলে হইয়ে দে 300 গান রোগের শেফা। ওই আঁচা আঁচা যে ব্যক্তি দরুদ শরীফ ফরিনে ফান হাইবে ঘুরে এহনে। আমি কে দে? ওই, ইকেলা। সালাতুন ইয়া বিরক্তি লাগাননি হনো? আল্লায় বুঝিবার তৌফিক দঅক। আরো বড় গরি হঅ। আশেকে রসুল বনো, আশেকে রসুল বনো। তো মোনাফেকের তালিকা গরি যাদ্দে হনে? আঁর রসুলে। আঁর দয়াল নবী রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মোনাফেকের কি গরেদ্দে? হদে আঁর নবী হদে, আঁই এগুনরে যুদি চিহ্নিত গরি দি ন যাই, আঁর উম্মত অলে আছাড় হাইবো ফরদি। শেষ জমানাত যাই কি হাইবো? আছাড় হাইবো। আঁর নবী হদে কাফের মুশরিক, কাফের মুশরিক আঁরে যে ক্ষতি ন গরে, ইয়াত্তুন বেশি ক্ষতি গরিগিয়ে দে মোনাফেক মুসলমান অলে। এহনো গরের না? এহনো গরের না? আঁরা এক্কানা নবীরে দাঁড়াইয়েরে সালাম দিন্নে। এন্দুয়া ন হর বেদাত, মুসলমানে হদ্দে। নবীর উম্মত অইয়েরে ইবা হদ্দে। ঠিক নে? কিন্তু উগ্গা যুদি মন্ত্রী আইয়্যে, মিনিস্টার আইয়্যে, আমলা আইয়্যে, চামচা আইয়্যে, ইবার লাই ঘন্টাকে ঘন্টা লইদর মইধ্যে ফোয়া হদুয়া হারা গরাই দিয়ে, হনো বেদাত নাই। অইছে হন নি? হনো বেদাত নাই। নুরুন নবীরে এক্কানা সালাম দিবাল্লাই থিয়াইয়ে দে, বেদাত হন না? হর। আফসোসর বিষয়। বড় আফসোসর বিষয়। রসুলে পাক আইস্যে, খুশিয়ে জুলুস বার গরগি। কি বার গরগি? জুলুস। এত বড় ইমামুল আম্বিয়া যে আঁরার নসিবে ধইরগে, আঁরা ইবার শুকরিয়া আদায় ন গরিগুম না? এক্কা বড় গরি হঅ না। গরিগুম। এক্কানা জুলুস বার গরগি দে, নুরুন নবীরে সালাম দিদ্দে। বেদাত হন না? ওরা হদ্দে ন, ঠেলা গাড়ি ফুরাই ফুরাই ফাত্তর আনে দে আঁরারে ফিডি ফেল্লাই। ঠেলা গাড়ি ফুরাই ফুরাইয়েরে ফাত্তর আনে দে আঁরারে কি গরি ফেল্লাই? মারি ফেল্লাই, আর ফরিবি নি হঅ। দরুদ শরীফ আর ফরিবি নি হঅ। আঁরা কি গরিদ্দে? এডে জুলুসত কি নাচি দে না? সবসে আওলা ওয়ালা হামারা নবী, সবসে বালা। ইবা ফরিবাল্লাই কি বউত্তুন এজাজত লওয়া ফরিবো না? তো বড় গরি ফরো না। সবসে আওলা হামারা, সবসে বালা। اپنے مولا کا پیارا ہمارا نبی، دونوں عالم کا دولہا ہمارا نبی۔ ہمارا نبی سب سے۔ আলহামদুলিল্লাহ। হত্ত বড় ইমামুল আম্বিয়া আঁরারে নসিব ধইরগে। দুনু জাহানের দুলা বুলি হদ্দে। দুনু জাহানের হনে হদ্দে? দুলা। এত্ত আর উগ্গা নুরুন নবী। মুনাফেকের লিগ চলের না? চলের। আঁর রসুলে হর, অমুকের ফোয়া অমুক, অমুকের ফোয়া অমুক, অমুকের ছেলে অমুক, অমুকের ছেলে অমুক, অমুকের ছেলে অমুক। লেখের না? আব্দুল্লাহ ইবনে হুযাইফা ইয়ামানি রাদিয়াল্লাহু তাআলা আনহু মুনাফেকের লিস্ট গরের, গইত্তে গইত্তে 300 জন ফার অইয়ে। হশত? কি এগুন কি? হিন্দু না? বৌদ্ধ না? খ্রিস্টান না? চাম্মা চাম্মা না? উন বেগ্গুন মুনাফেক। দাড়ি টুপি আছে না? মিসওয়াক গরে না? ফরি বাঁধে না? হোয়ালত টিলা ফরিগে না? আরে বাপ রে বাপ। মুনাফেকের লিস্ট চলের দে। 300 জন ফার অইয়ে। আহা। আঁর রসুল পাক যেত্তে রওজা মোবারকত গিয়ে গই, চলে গেলেন, তই হনো উগ্গা মানুষ যদি মদিনাত মারা যাইতো, লাশ ইবা মসজিদে নববীত ন আইনতো না? হঅ না। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু, ইমামুল মুসলিমিন, ইবা হদ্দে, ওবা, লাশ আইন্নো দে না? হদ্দে অয়। তো হযরত ওমরে হদ্দে, ও আব্দুল্লাহ ইবনে হুযাইফা ইয়ামানি, তুঁই হডে? ও ইমামুল মুসলিমিন, আঁই আছি, আঁই ইন্দি আছি। হদ্দে লিস্টি এক্কান রসুলে পাকে গরি গেইল দে মুনাফেকের, ইয়ান তোঁয়াত্তে আছে না? হদ্দে আছে তো। হদ্দে ইবার নাম্মান এডে হনো আছে নি চঅ, এই চঅ। ইবার নাম্মান হনো এডে? যদি মুনাফেকের লিস্টিত ইবার নাম থাকে, তইলে ইবার জানাজা ফরন হারাম। এই চঅ। জানাজা ফরন হারাম। তইলে যিন্দি ইন্দি জানাজা হইলে দুন নইদ্দো। ইতে হনো রসুলর লই বিয়াদবি গরিগে নি? মৌলভী ইবা হনো আল্লার অলির লই বিয়াদবি গরিগে নি? ইবা আওলাদে রসুলর লই বিয়াদবি গরিগে নি? আগে হবর লইবে। ইবা আসল না নকল, সুন্নি না বাতেল, আগে হবর লইবে, তারফরে জানাজা যাইবা দে। ঠিক না? ইয়ান অইলদে বড় হতা। এনে হই আমার তো দুন নইদ্দো। কিরে বা, ঠিক নে? এডে পৃথিবীর ইতিহাসত ওই হতাগান লেখি ন দে, ওয়াইসুল করনী রাদিয়াল্লাহু তাআলা আনহু কুটি কুটি রাকাত নামাজ ফইরগে, ইয়ান ন হয়। ইবা জানত্তুন বেশি নুরুন নবীরে ভালোবাসতো। ইয়ান হইয়ে দে। ঠিক নে? তইলে ভাই অল, মুরব্বি অল, অনরা মানুষ্যুন ইমানওয়ালা, আশিকে রসুল দেই, এ নুরুন নবীর মাহফিল এগুনর হাম চলের দে। বড় গরি হন। অনরা বউত জন খাস কামত ফইজ্জন্ত আজিয়া ন যায়। আজিয়া খাস কামত ফইজ্জন্ত ন যায় দিলে বউত মানুষ নাই নি? হদা আজিয়া তো লিল্লাহি তকবির, আল্লাহু আকবার। তো আল্লার নাম অইয়ে দে না, নুরুন নবীর নাম বাদ ফরি গিয়ে দে। তই রেসালত মানা অইয়ে না? নুরুন নবীর নাম আইস্যে না? তই যে ব্যক্তি শিয়ানাই গরি, ইনকার গরি, মস্কারি গরি, রসুলর নাম ইবা বাদ দি ফেলাইবো, ইমান গেইয়ে গই। ইহানাতুর রসুল কুফুরুন। রসুলরে এহানত গরন ইয়ান কি? কুফুরি। তইলে যেডে নারায়ে তকবির থাইবো, সঙ্গে সঙ্গে নারায়ে রেসালত, ইয়া রাসূলুল্লাহ যিয়ানত থাইবো, ইয়ান অইলদে কবুলিয়তর মাহফিল। উনারে মাতাইত কেনে ফারে? বড় গরি হন। আঁরা বউত বড় বড় হইলে। হতাগুন বউত জনত্তু বিরক্তিও লাইত ফারে। আরে ইমান ন থাইলে তুঁই এগুন দি কি দিবে? তোঁয়ার হাজার হাজার কুটি রাকাত নামাজ দি কি দিবে যদি ইমান ন থাকে? ওবা হঅ না। এত্তর মাহফিল ইয়ান সাজাইয়ে দে, বাত্তি এগুন জ্বলের দে। মেইন লাইন যদি বন্ধ গরি দে, এডে আঁধার ন? আর বড় গরি হঅ না। এমন সৌন্দর্য এগুন আর দেখা যাইবো না? দাড়ি আছে, ফাগড়ি আছে, টুপি আছে, মিসওয়াক আছে, জুব্বা আছে, ভিতরে রসুল নাই। তইলে এগুন বেগ্গুন বিতে গেইয়ে গই। দাড়ি, নামাজ, রোজা, হজ, যাকাত বেক কি অই গেইয়ে গই? বিতে অই গেইয়ে, ন জ্বলের, ন জ্বলের। নুরুন নবী ভিতরে ন থাইলে দাড়ি এগুন ন জ্বলের, নামাজ এগুন, হজ যাকাত ন জ্বলের। রসুলরে বাদ দি ফেলাইলে, আল্লার নাম লইয়ো, রসুলরে ফেলাই দিয়ো, তইলে নামাজ, রোজা, হজ, যাকাত এগুনে হনো হাম দের না? ন দের। বুঝাইত ফারগি নি? আঁর রসুলে পাক দুনিয়ার জবিনত তশরিফ আইন্যে দে ইমামুল আম্বিয়া, ইমামুল মুরসালিন, খাতেমুন নবিয়্যিন, জানের নবী, দয়াল নবী, মায়ার নবী। আহা, নুরুন নবী আইস্যে দে গোডা কুল কায়নাত খুশি অইয়্যে। রসুলে পাক আইস্যে দে গোডা সৃষ্টি জগৎ কি অইয়্যে? বেজার আছিল দে একজন, ইবে শতান। গোডা সৃষ্টি জগৎ খুশি অইয়্যে, একজন আছিল দে বেজার, ইবার নাম? বড় গরি হঅ না। وداعيا إلى الله بإذنه وسراجا। সূর্য উডিলে আঁধার তাইন ন ফারে। শতানে হঅদে রাজত্ব আঁরগান তো শেষ। ইমামুল আম্বিয়া তশরিফ আইন্যে, নুরুন নবীর নূরের প্রকাশে তো গোডা দুনিয়া আলোকিত অইবো। আঁই শতানের রাজত্ব কি অই গিয়ে গই? শেষ অই গিয়ে গই। ইয়াল্লাই রসুলে পাক তশরিফ আইন্যে দে গোডা সৃষ্টি জগৎ কি অইয়্যে? ওডা ফ্যান ইবা আবার ঘুরি গিয়ে গই, তুই হন তালো। তুই ইন বইস্যস কিল্লা, ইবা ঠিক গরি ন ফাইল্যে। ইবা সই দিবার দায়িত্ব তোর। ওই, ইবা তো ওয়াবিত্তুন কম নয় দে। হবার গুরা বড় গেঁডি ইয়ান। তুই লিখে আইয়ুন, মূল কথা হ। বিরক্তি লান না? ফ্যান আল্লাহ হতা উদ্যোগ এই ঘরে। ও রসুল পাক আইস্যে দে, গোডা সৃষ্টি জগৎ কি অইয়্যে? বড় গরি হঅন। বেজার আছিল দে একজন। বেজার আছিল দে? ইবার নাম? ইবার নাম? শয়তান। নুরুন নবী আইস্যে দে, রহমতুল্লিল আলামিন নবী আইস্যে দে, ইমামুল আম্বিয়া আইস্যে দে, গোডা সৃষ্টি জগৎ বেজার অইয়্যে দে? ইবার নাম? আঁরা এই মাহফিল ইয়ানত, এই বাটানাত বাতি লাগাইয়্যে না? সাজাইয়্যে না? হত সুন্দর সাজাইয়্যে না? এগুন কেউ দেখিয়েরে যদি, কিয়ে ভাই এগুন গরিবেল্লাই, এদুয়া বাতি লাগাইবেল্লাই, এদুয়া ফ্যান লাগাইবেল্লাই, এদুয়া ইয়ান লাগাইবেল্লাই, এইল্লা গরু জরাইবেল্লাই, চাইলে হঅ উগ্গুয়া মাইয়াফুয়া বিয়া দি ফেলাইত্তো, হইলে সুন্দর যুক্তি দি ফেলাইছ। চাইলে হঅ উগ্গুয়া মাইয়াফুয়া বিয়া দি ফেলাইত্তো, এগুনে কিয়ে ভাই উদু উদি, এইল্লা হঅ দে মাঝে মাঝে। বুঝিবা দে শতান তো হনদিন চোগে ন দেখ, ইতার উগ্গুয়া আওলাদ এই ফারাত ফরি গিয়ে দেরি। শতান হনদিন চোগে ন দেখ, ইতার উগ্গুয়া আওলাদ বুঝিবা দে এই ফারাত ফরি গিয়ে দে, প্রত্যেক যুক্তিত মুক্তি নাই। যুক্তি দেখা দে শতানে, আর ভক্তি দেখা দে মোমেনে। যুক্তি দেখা দে শতানে, ভক্তি দেখা দে মোমেনে। আঁর নবী হঅদে, "فلينظر إلى أبي بكر।" ওই আঁর আবু বকর সিদ্দিকরে চঅ, যিবা বেহেস্তত্তুন যদি ঘুরি আইস্যে দে এইল্লা উগ্গুয়া ব্যক্তি তোঁয়ারাত্তে চাইতো মনে হঅ, ইবা সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহুরে চাইত ফারিবা। বড় গরি হঅ। খুশি না? কাম তো গরিবো সাক্কান। ফাস গরাই দি, আল্লায় কবুল গরক। তইলে আইয়ুন। তইলে কি বুঝাইতাম চাইর? খুশি অইয়্যে দে কুল কায়নাত, বেজার অইয়্যে দে একজন, ইতার নাম? এই ফারাত হাম এগুন দেখিয়েরে যদি কেউ বেজার অই যঅ, বুঝিবা দে ফারাত এখনো শতানর আওলাদ। ন মাতর কা? আঁর রসুল নজদল্লাই দোয়া ন গরে। সাহাবি উগ্গুয়া হয়েকবার হইয়্যে, "ইয়া রাসূলুল্লাহ, নজদল্লাই কেনে কি গরর?" আঁর নবী হঅদে, "দোয়া গরন যাইতাম ন, নজদত্তুন শিং ফুডিবো দে। এই আব্দুল ওয়াহাব নজদি যিবা বার অইবো, দুশিঙাওয়ালা, ইবা আঁর ইসলামরে ধ্বংস গরি ফেলাইবো, দাড়ি টুপি ফাগড়ি মিসওয়াক বেগ্গুন থাইবো, কিন্তু ইমান খাই ফেলাইবো। মানুষর ইমান, ন মাতর কা, খাই ফেলাইবো।" আল্লায় অনরারে আরেক্কিনি সামনে আইবার তৌফিক দঅক। আমিন হইয়ো দে লরো না। আমিন মানি ফেরেস্তায় লেইক্কে। এক্কানা হরকতে বরকত। সামনে আইয়ুন। এক্কানা এক্কানা চাবি যঅ। এক্কানা ফানি বাজিলে বাজক গই ন ডো। মন্তাজির গান অইলে তো গাছর আগাত উঠিয়ে। বাজিলে বাজক গই না। নবীর মাহফিলত এডে ফুঁডত বই গেল, কিয়ামতর দিন জান্নাতর থালত বোয়াইবো দে। ইয়াল্লা ইজ্জত গইল্লে ইজ্জত ফাইবে। ইজ্জত গইল্লে মাহফিলর ইজ্জত গরিবে, ইজ্জত বাড়ি যাইবো গই। ঠিক নে? এক্কান দোয়ানরে, এক্কান মার্কেটরে যত সাজাইবে এত সুন্দর। উগ্গুয়া বউঅরে যত সাজাইবে এত সুন্দর। উগ্গুয়া মানুষরে যত সাজাইবে এত সুন্দর। আঁর রসুল পাকে যত প্রশংসা গরিবা, যত তারিফ গরিবা, এত তোঁয়ার ইজ্জত বাড়ানত থাইবো। বড় গরি হঅন। আব্দুল ওয়াহাব নজদি, নজদত। হে আব্দুল ওয়াহাব নজদিল্লাই, নজদল্লাই নুরুন নবী কি ন গরে? দোয়া ন গরে? আঁর রসুল দেইক্কে তো। জাগা ইয়ানত্তুন এজিদ বার অইবো দে আঁর নবী জানে তো। এইছে হঅন নি? এ আব্দুল ওয়াহাব নজদি আঁর রসুল পাক তো রওজা মুবারকত গিয়ে গই। হে আব্দুল আগাম নজদি মদিনা শরীফত ঢুকি, দাড়ি কদ্দুর? ফুতের ফুতে, নাভি পর্যন্ত। দাড়ি কডে? নাভি পর্যন্ত আব্দুল আগাম নজদির। নামাজ ফরেদ্দে, মনে গরিবে দে তোঁয়ার নামাজ এগুন কিচ্ছু না। ইতার উগ্গা আসল। কোরআন শরীফে টান মারেদ্দে লু ফাতার গই যে। আঁর নবী কদ্দে এদ্দুর পর্যন্ত, উনার ভিতরত্তুন ন। বেশ ধইরগে দে। কি ধইরগে দে? বেশ ধইরগে দে। 16ওয়া জান্নাতুল বকি শরীফত মাজার আছিল, 16ওয়া গুম্বিজওয়ালা। ন মাতর কা? গুম্বিজওয়ালা মাজার আছিল দে হউয়ো? 1 নম্বর মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার মাজার, গুম্বিজওয়ালা। ইমাম হাসান রাদিয়াল্লাহর মাজার, জান্নাতুল বকি, গুম্বিজওয়ালা। মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার মাজার, গুম্বিজওয়ালা। হযরত ওসমান রাদিয়াল্লাহু তাআলা আনহার মাজার, গুম্বিজওয়ালা। আজওয়াজে মুতাহহারাত, আঁর রসুলর স্ত্রী অলর মাজার, গুম্বিজওয়ালা। বেগ্গুন 16ওয়া মাজার আব্দুল ওয়াহাব নজদি এজিদ অল আনি মাজার বেগ্গুন কি গরি দিল? মাজার ভাঙার ফথা ইবা আজিয়া ন, বউত ফুরানা। 16ওয়া মাজার কি গরি দিল? গুম্বিজওয়ালা মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার মাজার ভাঙি দিয়ে, ইমাম হাসান রাদিয়াল্লাহুর মাজার ভাঙি দিয়ে, হযরত ওসমান রাদিয়াল্লাহুর মাজার ভাঙি দিয়ে, হযরত আব্বাস রাদিয়াল্লাহুর মাজার ভাঙি দিয়ে। মাজার, গুম্বিজওয়ালা মাজার বেগ্গুন ভাঙি দি এই আব্দুল ওয়াহাব নজদি গেল দে আঁর রসুলর রওজাত। মসজিদে নববী শরীফত গল লই, লাডি উগ্গা লই, আঁর রসুলর সোনালি জালির মইধ্যে লাডি গলাই দিয়ে। লাডি গলাই দি হদ্দে, মোহাম্মদর ক্ষমতা চেয়ে আমার লাঠির পাওয়ার অনেক বেশি। তইলে আব্দুল ওয়াহাব নজদির উত্তরসূরি অল এহনো বাংলার জবিনত আছে না? আজিয়া 200ত্তর ঊর্ধ্বে মাজার কি গরি ফেলাইয়ে? এই যে হন নি? 200র উঅরে মাজার কি গরি ফেলাইয়ে? তইলে মাজার ভাঙইন্যা উন আজিয়া ন, বউত ফুরানা। জান্নাতি হইত ফারিবা না? অলি আল্লাহর লই বিয়াদবি গরন বড় মারাত্মক। কোরআন হাদিসত যুদি অলি আল্লাহর নাম ইয়ান ন থাইকতো, তইলে আঁরা ন হইতাম দে এরি। কোরআন হাদিসত যুদি অলি আল্লাহর নাম ইয়ান ন থাইকতো, আঁরা ন হইতাম। ইবার নাম তো আছে, দলিল গরি গেইয়ে আল্লাহ। ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون। সাবধান, নিশ্চয় যারা আমার বন্ধু অলি আল্লাহ হবে, তাদের কবরে হাশরে ফুলসেরাতে কোনো ভয়, কোনো চিন্তা, কোনো পেরেশানি নাই। বলতেছেন কে? অলি আল্লাহ অলর হনো ভয়ও নাই, পেরেশানিও নাই, চিন্তাও নাই। আবার কি হর আঁর রসুলে? হাদিসে কুদসির মইধ্যে হর, "من عادى لي وليا فقد آذنته بالحرب।" যারা আল্লাহর অলির সাথে মশকরা করবে, যারা অলি আল্লাহর সাথে বিয়াদবি করবে, আল্লাহ হদ্দে তাদের সাথে আঁই আল্লাহর যুদ্ধ ঘোষণা অইয়ে। বাঁচিবার হনো সুযোগ নাই। الأولياء لا يموتون, অলি আল্লাহর মৃত্যু নাই, অলি আল্লাহ মাজারত জিন্দা। সুবহানাল্লাহ। এক্কান বড় গরি হঅ না। অলি আল্লাহ মাজার মুবারকত জিন্দা। কোনো ভয় নাই, কোনো চিন্তা নাই। আজিয়া চিন্তা গরন, 200ত্তর উঅরে মাজার ভাঙি ফেলাইয়ে। আঁই ফেসবুকত দেখিদ্দে, একজনে হদ্দে, মাইজভান্ডার ভাঙি ফেলাইয়ে। হঅ না। Long March two Maijbhandar. Long March two Maijbhandar. মাইজভান্ডার কি গইত্তো? ভাঙি ফেলাইতো। হত্তর আফসুসর হতা সারে, তুই ইবা নর্থ বেঙ্গল ফাইয়্যুস না মাজার ভাঙি ফেলাতি, ইয়ান চট্টগ্রাম, মদিনাতুল আউলিয়া, অলি আল্লাহর শহর। এডে আল্লাহর অলির মাজারত আত দিবি দে ন, যেত্তুন আইস্যো দে এডে আবার বড়ি করি তোরে গলাই দিবো দে। অইছে, ইতারা বুঝাই ন ফারি। ইয়ান তুই নর্থ বেঙ্গল ন ফাস তো মাজার ভাঙি ফেলাতি। ইয়ান মদিনাতুল আউলিয়া, অলি আল্লাহর শহর। ইবা গাউসুল আজম মাইজভান্ডারী ইবা শুধু আল্লাহর অলি ন, ইবা হাজার হাজার লক্ষ লক্ষ আল্লাহর অলি বানাই দে। শাহিনশাহে সিরকুট, ইবা নিজে আল্লাহর অলি ন, ইবা হাজার হাজার মুরিদানরে খেলাফত দি আল্লাহর অলি বানাই দে। জুলুস, মানুষ বেদাত হদ্দে, শিরিক হদ্দে, জুলুসর মানুষ হমের না বাড়ের? এত বেদাত হদ্দে। কি টেসেরা টেসেরা জুলুসত যাইদ্দে, চার দোয়ানত বই বই, এতর ফেট আঁর ফুতাইনর, আঁতুরি বার গইল্লে দুলাই অইবো। চার দোয়ানত বই বই মস্কারি গরেদ্দে। সুন্নি অলে কি রে চা? সুন্নি অলে কি রে চা? তো তুই ফুতে চার দোয়ানত কি রদ্দে? আঁরা তো জুলুসত যাইতে কিছু না কিছু এক্কান গরির, কি গরির? সবসে আওলা। সবসে آسمانوں ہی پر سب نبی رہ گئے، عرش اعظم پہ پہنچا ہمارا نبی سب سے۔ سب سے۔ ইমানের ফোকাস, ইমানের তজল্লি বেড়ে যায়। রবিউল আউয়াল মাস আসলে আশেকে রসুলের অন্তর, আশেকে রসুলের অন্তর মদিনার রসুলের সাথে কানেকশন হয়ে যায়। বাড়িবো দে। হমাহমির হনো সুযোগ। ওই আঁই আর একবার হইলাম দে না? হদ্দে সুন্নি অলে এডে লইতে লইতে দুঁরানি, উয়াইসে খাইসে মরিবো দে। এইসব। উয়াইসে খাইসে মরিবো দে। এডে উয়াইসে মরে দে না? টেরাক ফুরাই ফুরাই লই গেইয়ে দে ফুতের ফুত, গোডা আপেল আঙ্গুরের কার্টন ডাইরেক্ট মাথার উদ্দি তুলি দে। ও ফুতের ফুত, খাবি না ন খাবি ক? এইসব। জোড়া কার্টন উদ্দো দি ফেলার দে। খতিবের আঁডার ঘরে ঘরে বিরিয়ানির ফার মারি লাইক্কে দে লাতিয়ে। আশেক অলরে খাবাইবার লাই। বড় গরি ক না। আরো বড় গরি ক। জামিয়ার এরিয়ার আগাগোড়া মানুষ নামাজ ফরিবার লাই শুধু মুসলমানর ঘরত্তুন জায়নামাজর কাগজ মেলা মারেদ্দে ন, অইন্য ধর্মের মানুষ হিন্দু, বৌদ্ধ, খ্রিস্টানর ঘরত্তুন ফইয্যন্ত মানুষ নামাজ ফরিবার লাই জাগা গরি দেদ্দে। তইলে যেগুন আঁরারে জুলুসত ফাত্তর মারের, এগুন এন্দুত্তুনও মারাত্মক। এন্দুত্তুনও বড় লানইত্যা মানুষ এগুন। অইন্য ধর্মের মানুষত্তুনও বড় লানত। অগুন আঁরারে নামাজ ফরিবার লাই প্লেস গরি দের, নামাজ দোয়া ফরিবার লাই জিনিস আনি দের ঘরত্তুন, ফানি দের, খানা দের, আঁরারে লাইন গরি দেদ্দে, এগুন যেন বেগ্গুন লক্ষ লক্ষ মানুষ যেডে সিজদা মারে, আঁরা এক্কানা শরিক অইত ফারি নি চাই না। শরিক অইয়ে দে ন, একদিন বুঝিবা দে এগুনর ইমান নসিব অই গিয়ে গই। কি কও? ঠিক নে? ইমান নসিব অই গিয়ে গই। আঁরার হুদুয়া বদনসিবওয়ালা মানুষ আছে দে উন্নত দে। আঁরা জুলুসত কা যাইর, ঠেলা গাড়ি লইয়েরে ফাত্তর আনে দে আঁরারে ফিডিবার লাই। কেন মুসলমান? কেন মুসলমান ভাই? হন ফোয়া উগ্গা মলই দেখাইলে আঁরা যাইতো, হন ফোয়া উগ্গা আঙ্গুল উগ্গা দেখাইয়ে দে ভাই। গোডা দেশত অন উইট্টে। বাঁলে দেখাইয়ে দে এই অবস্থা, মলই দেখাইলে হন অবস্থা অইতো? এ দুয়া হাম্মা তারার ভিতর থাকি গিয়ে গই দে। বুইজ্জো? তোরা না আঁরারে বেদাতি হদ্দে ওডো। চাইরদিন্না বেদাত, চালিশা বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, মিলাদুন্নবী বেদাত, জানাজাত ন যাইয়ো, ওরসত ন যাইয়ো, সম্মিলিত মোনাজাত ন গরিবো। বেগ্গুন বলে বেদাত। এন বেদাতর কন্ট্রাক্টর। বেগ্গুন বেদাত। খাইতে শুয়রর গোস্ত বেশি ন খাই ফেলার। বেদাত হদ্দে। জুলুস বেদাত। কিয়া? জুলুস বেদাত। চাইরদিন্না বেদাত। মাজারত যন বেদাত। ওরস বেদাত। ফাতিয়া বেদাত। বেগ্গুন বেদাত না? অয় বেক বেদাত। মাজারত গাঁজা খাইয়ে দে, মদ খাইয়ে দে, মাজার ভাঙি দিলি। মাজারত মদ খাদ্দে, গাঁজা খাদ্দে, তোরা যাই যাইয়েরে নাচি নাচি মলই বেগ্গুন মাজার ভাঙি দিলি। তো হদুয়া মাদ্রাসাত কোমলমতি ফোয়ালরে যে জেনা গরর, বলৎকার গরর, মাদ্রাসাগুন লাই দিয়ে দে কিল্লাই এগুন ন ভাঙিয়েরে? এক্কান বড় গরি হঅ না। বেদাত। হবুক। আল্লার ঘররে কেনে আঙ্গুল দেহাইল? উগ্গা কমেন্টত লেখে দে। আল্লার ঘররে কেনে আঙ্গুল দেহাইল? হে তোর হুজুর, ঢাগদি কোরআন শরীফ লাকি, ফোয়া উগ্গা যে কাম চালাই দিলি। ইয়ানর কথা ন হইলি নে তুই? ইতারা গোস্সা অর ফাল্লা আঁর কথা। উগ্গা আঙ্গুলে যুদি বেদাত অয়, এত বড় 30 ফারা কোরআন শরীফর ঢাগত লাকি হঅরগান তুলি যে উগ্গা ফোয়ারে যে জেনা গরি ফেলালি, ইয়ান বেদাত ন হইলি নে? হত বড় মারাত্মক। আর উগ্গা ফেসবুকত ন দেহো না? হুজুর উগ্গার হাছে আইস্যে দে মতন। হুজুর, হদে কি? বাঁল উগ্গা গেইয়ে দে এরি। ধরো, অনরা রাঙ্গুনিয়াত্তুন উগ্গা গেইয়ে। হুজুর, হদে কি হঅদ্দে তুই? হদে ফজাত এক্কানত বাজ্জি। ঝামেলা এক্কানত? কি ঝামেলা বাইজ্জত? হদে গোস্সাত্তুন বউঅরে তিন তালাক মারি দি। এডে উগ্গা বাজা ন লাকি। হউয়ো। এক্কান বড় গরি ন হঅর। তিন তালাক হই ফেলাই মানি বউ আছে না গেইয়ে গই? তুই লেখা গরো। একবার হঅ না। বউ ধাইয়ে দে ন। ধাইলে তো বউ আনন যায়। কিন্তু তালাক হইলে, তিন তালাক হইলে ইবার আনন ন যায়। হুজুররে বুঝার দে। হুজুর, আঁই হাল শেষ গরি দে মানুষ, গোস্সা উডি গেইয়ে গই, বউঅরে তিন তালাক দি ফেলাই। হুজুরও আদ্দাইন্যা হুজুর। এতর মতন আঁতুড়ি বার গইল্লে ধুলাই অইবো। ইবা হদে তিন্নো হই ফেলাই না, হদে অয়, হদে বউ তো গেইয়ে গই। উইতে হদে হুজুর, তিন চাইরগো ফোয়া অই গেইয়ে গই, বড় অই গেইয়ে গই, ফোয়াল আঁরে ঘরত গলাইতো ন, লাডি দি বের গেইবো। এনে বউগো কেনে কেনে আনিত ফারিগুম এক্কান লাইন বার গরো না। বউগো কেনে কেনে আনিত ফারিগুম? হুজুরও ফডর গরি হই ফেলার দে, হদে ইল্লা সারা দিয়া ফরিবো। এসো। কি সারা? ইল্লা সারা বুঝো না? বউ ইবা আর একজনরে বিয়া দিবে। বিয়া দি ইতেত্তে মনে হইলে লাকিবো, আর যুদি মনে ন হয়, হয়েক বছর, হয়েক দিন বাদে তালাক দি ছাড়ি দিলে আবার ইতে বিয়া গরিত ফারিবো। ইবারে হদে ইল্লা সারা। তুই তো হদ্দে আর কি ইত্তম, ফোয়াছা হদু অই গেইয়ে গই। এহন বউঅরে বিয়া উগ্গা দি ফেলাইলে কিয়ার হাছে দি ফেলাইয়ুম রে? ফল সল অইলে উগ্গা ধরিয়েরে বউঅরে কির গো? কিয়ার হাছে আক্ত ফরাই দিবা দে এরি? হুজুর, ওই বেয়ে হদ্দে বারে কে যাইতে, 2 ঘন্টার লাই আঁরে দি ফেলো না। হত্তর যারগো ভাই। হত্তর হাম্মা মানুষ হইতে পারুন নি। হত্তর মুসিবত। 2 ঘন্টার লাই চুক্তি গরি ফেসবুকত খবর নেট, গোডা মিডিয়া জগৎ তুলকালাম অইয়ে। এই হুজুর ভাই 2 ঘন্টার লাই ইল্লা সারা হই মসজিদত আল্লার ঘরত কাম গরি দিল দে। ইতে বলে আঁরার মিলাদুন্নবী জুলুসরে বেদাত হয়। এগুন হইলে এরি আঁরারে মাইনষে খারাপ কয় দে। এডে গেলে গাইল দিই নে? তোরার গুন, ফুতর ফুতাইন, তোরার গুন তোরারে দেখাই দিচ্ছে। ঠিক নে? ইয়ান অইলদে বড় বেদাত ন হইবে। সাচ্চা সুন্নি বনো, আশেকে রসুল বনো, তোলায় তোলায় দাম বাড়ি যাইবো গই। কবরে হাশরে তোলায় তোলায় দাম বাড়িবো। হইমতো ন? সাচ্চা আশেকে রসুল বনো। থমথইম্যা ন অইয়ো, থমথইম্যা অইলে বেশি ক্ষতি, মিডে অইলে বেশি ক্ষতি। ইবা লাইয়ো ন, ফেরগুয়ো ন, বউত বড় যারগুয়ো। ইয়াল্লাই আশেকে রসুল বনা ফরিবো। হক ইয়ান হক, নাহক ইয়ান নাহক। আল্লায় বুঝিবার তৌফিক দঅক। আঁর দয়াল নবী হাছে উগ্গা মানুষ আইস্যে। ইয়া রাসূলুল্লাহ, অনর হাছে আইস্যি দে, আঁই অইন্য ধর্মের মানুষ। আঁই মুসলমান ন, অইন্য ধর্মের, খ্রিস্টান অইত ফারে, ইহুদি অইত ফারে। তাঁর রসুলে পাক বলতেছেন, কিসের জন্য আসলেন বাবা? হদে আইস্যি দে ইয়া রাসূলুল্লাহ, আঁই অনর জবানে পাকে কলমা ফরিগুম। কে বড় গরি হঅন না? আঁই অনর জবানে পাকে কি ফরিগুম? আঁর রসুলে হদ্দে, তক, গোলাপ ভাই, এই লোক মাঝে মাঝে আইয়ন ফরে। ইবা তো ডাইরেক্ট আঁর কাছে টিঁয়ার লাই আইস্যে দে। দেদ্দে না? 5 টিঁয়া না দে। আচ্ছা, তক, জমা তক। হতক্ষণ বাদে আবার লই যাইবো। প্রয়োজনীয়। ওই। সালাতুন ইয়া মদিনাওয়ালার দেশত আশেক যখন কলিজা গানো মদিনা। উনর ইমান ফত অই গিয়ে গই। কিয়া? নাতে রসুল ফইল্লে মরা কলব জিন্দা অয় দে। রসুলর লই কানেকশন অয় দে। ফরো। মদিনাওয়ালার দেশত কলিজা গানো মদিনাত রাখি আইস্তো চাই, বলো কলিজা গানো মদিনাত রাখি আইস্তো চাই। মায়া বেয়াগ্গিন ঢালি দি বানাইয়ে আল্লাহ, বলো মায়া বেয়াগ্গিন। এদিন মায়া আঁর নবীরে লাগে ইতাল্লাই, বলো এদিন মায়া। চোখ লাগিবো আহমদ সাইবর মতো চাইবেল্লাই, চোখ লাগিবো আহমদ সাইবর মতো চাইবেল্লাই। আরে কলিজা গানো মদিনাত, বলো কলিজা গানো মদিনা, মদিনাওয়ালার দেশত। লাওয়ারিশ নই গুনাগার অল হাশরর মাডত। বলো লাওয়ারিশ নই গুনাগার অল। ওরে রহমতর চাদর যখন মুস্তফার আতত, বলো রহমতর। হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, হডে যাইবো। এই মনিটর বাড়াও। আরে কলিজা গানো মদিনাত, বলো কলিজা গানো মদিনাত রাখি আইতো চাই সারা দুনিয়া। ফানি ইন্দে উগ্গা আছে, ইবা গলাই ফেলো। তইলে বুঝাইত ফারির নে? এক্কা বড় গরি হঅ না। ইমান থাইলে দাড়ির দাম, ইমান থাইলে নামাজর দাম, ইমান থাইলে হজর দাম, ইমান থাইলে জকাতর দাম, ইমান থাইলে দান খয়রাতর দাম, ইমান থাইলে মেজানির দাম। ঠিক না? ইমান যার ভিতর থাকবে, তার গোটা জীবন আলোকিত হয়ে যাবে। মারহাবা। আর আইয়ুন হুজুর। সালাতুন ইয়া। يا رسول الله انظر حالنا، يا حبيب الله اسمع قالنا، صلاة يا। অনরা ইন্দি এক্কানা জাগা দিয়ো বেগ্গুন বইবার লাই। তইলে ইন্দি এক্কান জাগা দিয়ো। হ্যাঁ, বেলা ওই এক্কানা এক সাইডে লই যে, দুয়া ভাত খাবাই দে। ওই লই যে। হ্যাঁ, ভাত খাইতে দে। সালাতুন ইয়া। عرش حق ہے مسند رفعت رسول اللہ، دیکھنی ہے حشر میں عزت رسول اللہ کی، صلاۃ یا۔ আঁই ফইল্যা তো মানুষ এগুন গোছাই লইতে এক্কানা হষ্ট অর। তই ইয়াল্লা হনো চিন্তা ন গরিগুন। বেগ্গুনরে গোছাই ফেলাইতে আঁর হুজুরত্তে আইয়েরে ফরিবেশ ফাইলে ওয়াজও গরিত ফারিবো। আলহামদুলিল্লাহ, সুন্নিয়তর রত্ন, মুজাহিদে মিল্লাত, মুনাজারায়ে আহলে সুন্নত, আল্লামা গাজী আবুল কালাম বয়ানী সাহেব মাদ্দাজিল্লুহুল আলী, বারাকাল্লাহু তাআলা ফি হায়াতি, আমাদের মাঝে তশরিফ এনেছেন। তই আগে এক্কান আঁই ফরিবেশ্যান অনরারে গরি দি, বেগ্গুন অইসই ন অইবার লাই, সুন্দর অই গেলে গই, দেখতেও ভালো লাইবো, ঠিক নে? তইলে আইয়ন, মানুষ উগ্গা আইস্যে দে অইন্য ধর্মের, ইয়া রাসূলুল্লাহ, অনর জবানে পাকে আঁই এক্কানা ইমানের ভিতর ঢুইকতাম চাই, ইসলামের ভিতর কলমা ফইত্তাম চাইর। তাঁর রসুলে হদ্দে, "من قال لا إله إلا الله فدخل الجنة", কলমা ফরি ফেলিলে বিয়াস্ত। ইয়া রাসূলুল্লাহ, কলমা ইবা এনে এনে ফইত্তাম ন, তো কেনে ফরিবে? হদ্দে আগে আঁরে এন এক্কান মোজেজা দেহা ফরিবো, যিয়ান দেইলে আঁর অন্তর খুশি অই গেলে গই, তারফর আঁই কলমা ফরিগুম। বড় গরি হঅ না। ইবা রহমতর নবী ন না? নাই দে কিছু বাত আছে না? এই যে নাই দে কিছু। এ দুয়া নিয়ামত, وإنما أنا قاسم والله يعطي। আল্লাহ, রসুল পাকে হদ্দে, আল্লাহ আমাকে দিতে থাকে, আমি গোটা দুনিয়াকে কিয়ামত পর্যন্ত বন্টন করতে থাকবো। এটা সোজা। لا ورب العرش جس کو جو ملا ان سے ملا، بانٹتی ہے کونین میں، بانٹتی ہے کونین میں نعمت رسول اللہ کی صلاۃ یا۔ আঁর নবী রহমতর নবী। নাই দে কিছু বাঁই আছে না? وما أرسلناك إلا رحمة للعالمين। সুবহানাল্লাহ। বউত নবী অল আছিল সীমাবদ্ধ জাগার নবী। আঁর নবী ইবা অইলদে কুল কায়নাতের। সুবহানাল্লাহ। বউত হুজুর অলে হদ্দে বিশ্ব নবী, বিশ্ব নবী। নাউজুবিল্লাহ হঅ। বিশ্ব ইয়ান সীমাবদ্ধ জাগা। বিশ্ব ইয়ান, আমেরিকার প্রেসিডেন্টরে বিশ্ব নেতা হয়। চীনের প্রেসিডেন্টরে বিশ্ব নেতা হয়। রাশিয়ার প্রেসিডেন্টরে বিশ্ব নেতা হয়। নুরুন নবীরেও যদি বিশ্ব নেতা হয়, তইলে ওয়াইন অই ন কি? আঁর রসুলে কাফের ইবারে হদ্দে, ইমান আনিবা দে না? হদ্দে অয়। হদ্দে আঁরে এন এক্কান মোজেজা দেহন, যিয়ান দেইলে আঁর অন্তর খুশি অই যাইবো গই, আঁই অটোমেটিক কলমা পড়তে বাধ্য হয়ে যাব। আঁর রসুলে হদ্দে ধাইবার সুযোগ নাই। গোল অইয়ে দে অইয়ে। আঁর নবীয়ে হদ্দে ইয়ান কি? হদ্দে ইয়ান খেজুর বাগান। কাফের ইবারে হদ্দে ইয়ান কি? হদ্দে ইয়ান অইলদে। আঁর নবীয়ে হদ্দে যাইয়েরে এঁডে গল গই। যে খেজুর গাছটা তোমার ভালো লাগে, খাজুর গাছ ইবারে হইয়ো, আঁই নবীয়ে ডাকি বুলি হইয়ো। ইবা হদ্দে এন কেন হতা, খাজুর গাছ কেন আইবো? আঁর নবীয়ে হদ্দে তোঁয়াত্তে যে খাজুর গাছ ভালা লাগে, ইবারে হইবা দে নুরুন নবী তোঁয়ারে ডাকের। ইবা আর দেরি ন গরে, খেজুর বাগানত ঢুকি গিয়ে গই, হইবারে হইলে গম অর, হইবারে হইলে গম অর, হইবারে হইলে গম অর। এইল্যা হইতে হইতে হঠাৎ গরি হদ্দে না, ইবা লাম্বা মিক্কা আছে। ইবারে হই চাই, ও খাজুর গাছ, তোঁয়ারে নুরুন নবী ডাকের। এসো। তোঁয়ারে নুরুন নবী, আইমান, আইসার, মাশরেক, মাগরেব, খাজুর গাছ ইবা একবার এক্কে হাঁইত অইয়ে, একবার এক্কে হাঁইত অইয়ে, একবার সামনে, একবার ফিছনে। ইবা হদ্দে ইবা তো আঁরে ডলি ফেলাইবো দে ফাল্লা। ইবা এইল্যা হাঁইক্কা অই যার গই। হাঁইত দে না, গোরা আঁর দে, এসো। খেজুর গাছ, ওই ব্যক্তি বলার সাথে সাথে আমার রসুলে পাকের আঙ্গুল মোবারক দিয়ে ইশারা করলেন, وسعى إلى خدمة الشجر। শুধু আঙ্গুল মোবারকের ইশারা দিয়ে দে, ইতে আইবার আগে, উইবা আইবার আগে খেজুর গাছ আমার রসুলের সামনে আগে এসে হাজির। আয়, ইবা হঅ সিজদার মইধ্যে ফরি গেইয়ে গই। উগ্গুয়া গাছে নুরুন নবীরে চিনি ফেলাইয়ে, আঁই কেনে ন চিনিলাম? উগ্গুয়া গাছে রসুলরে চিনি ফেলাইয়ে, আঁই কেনে ন চিনিলাম? আহা। ইয়া রসুলাল্লাহ, বুঝিত্তার কি? গাছ ইবা রসুলর সামনে আইয়েরে إلا وهو يقول, খাজুর গাছ আইয়েরে হঅদে, السلام عليك يا رسول الله। হনে সালাম দেদ্দে? চিন্নে না? খাজুর গাছে চিন্নে না? জিব্রাইল আলাইহিস সালাম আসতেন রসুল পাকের কাছে 24,000 বারের উপরে। 24,000 বারের আঁর নবীর কাছে জিব্রাইল আলাইহিস সালাম আইস্যে। অইন্যান্য নবী অলর কাছে আইস্যে রে লিমিট আছিল, কের কাছে 100 বার, কের কাছে 50 বার, কের কাছে 150 বার। কিন্তু আঁর নবীর কাছে বেমেসাল 24,000 বারের উপরে। জিব্রাইল, যিনি ইমামুল মালাইকা, ও জিব্রাইল, আমার হাবিবের কাছে যাচ্ছ? ও ইয়া, ও বারি তাআলা, অনর হাবিবের কাছে যাইদ্দে, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের কাছে যাইদ্দে। হতে যাইতে যাইতে লাইগ্গো, আল্লায় বলতেছেন, إن الله يقرئك السلام, আমি আল্লাহর একটা সালাম আমার হাবিবকে পৌঁছাই দিও। হনে সালাম দেদ্দে? লটকা ফজিলর ফুয়া মুফতি বেদাত হদ্দে। বুইজ্জো? সালাম দেদ্দে হনে? নুরুন নবীরে। লটকা ফজিলর ফুয়া মুফতি সাবে কি হদ্দে? বেদাত। হডে যাবি হড। জন্মের অইতান ফইতান নাই, ইতে হদ্দে বেদাত। আল্লায় দেদ্দে সালাম। বড় গরি হন। আর উগ্গুয়া সাহাবী হযরতে কাতাদা রাদিয়াল্লাহু তাআলা আনহু। হযরতে কাতাদা রাদিয়াল্লাহু তাআলা আনহু, রসুলের উগ্গুয়া সাহাবী, ফাআরর হাইন্দাত, ফাআরর হাইন্দাত খেজুর ফাতার ঘর, ফাআরর হাইন্দাত খেজুর ফাতার ঘর, এডে থাইকতো, হনো ফইসাওয়ালা ন, গরিব মানুষ। ওবা কেউ ন মাইত্তো। মাথা বুলা গইল্লে আদবের খেলাফ। আঁর ওস্তাদ অল এডে আছে। মসজিদত দুনিয়াবি হতা হইলে 40 বছরর নেকি যাইবো গই। আর নবীর মাহফিলত মশকারি গইল্লে ইমান যাইবো গই। لعنة الله على شركم। ইতর উদ্দি খোদার লানত হইয়ে। ইয়াল্লা আদব রক্ষা গরিত্তে অইলে বয়, নইলে উগ্গুয়া ঘুমর ওষুধ খাই দুরু এরে ঘুম যা গই। উদু দি এডে ডিস্টার্ব ন বাজাই সবাই। ইতাতে বিরক্তি লার। আদব গরি গরি বই থাকো। অয়। হযরতে কাতাদা রাদিয়াল্লাহু তাআলা আনহু সাহাবী, আঁর নবীর সাহাবী। সাহাবী কারে হঅ? যিবা মহব্বতর চোগে আঁর নুরুন নবীরে চাইয়ে, জানত্তুন যিবা রসুলে পাকরে ভালোবাইস্যে, ইবারে হঅ দে। আবু জাহেল কি নুরুন নবীরে ন দেখে না? সাহাবী অইত্তার গি না? আবু লাহাবও নিজর চাচায় নবীরে ন দেখে না? সাহাবী অইত্তার গি না? অথচ 1,24,000-র উপরে নুরুন নবীর সাহাবী আছিল। আঁর নবী হদ্দে, আঁর সাহাবী এগুলোকে তোমরা হালকা মনে করিও না। أصحابي كالنجوم, আমার এক একটা সাহাবী আসমানের নক্ষত্র। বেগ্গুন জান্নাতি। সাহাবী বেগ্গুন কি? জান্নাতি। সাহাবী সত্যের মাপকাঠি। বউত হুজুর অলে হদ্দে সাহাবী সত্যের মাপকাঠি নয়, বড় গরি হঅ, নাউজুবিল্লাহ। উনর ইমান গেইয়ে গই। নায়েবে রসুল আলেম অলরে কেউ যুদি, إهانة العلماء كفر, আলেম অলরে যুদি মশকারি গরে, আলেম অল লই, যারা নবীর প্রেমওয়ালা, নবীর মহব্বত আছে দে এইল্লা আলেম অল লই কেউ যুদি মশকারি গরে, ইতার বউ তালাক। ইতারা চাই লই দে। ইবার বউ তালাক। ইয়াল্লাই হক্কানি রব্বানি আলেম অলর লই বেয়াদবি গইল্লে, মশকারি গইল্লে, বউ কি অই যাইবো? তালাক অই যাইবো। খিয়াল থাইবো না? তাইলে খিয়াল রাইক্কো। হযরতে কাতাদা রাদিয়াল্লাহু তাআলা আনহু। খোরশেদ নঅ না? ইয়াল্লা, আঁই আবার ফুছার লইয়ুম তোত্তুন। মহব্বত। ইবা হদ্দে গরিব সাহাবী। সাহাবী অলে তো ফইসাওয়ালা নঅ। হউগ্গা সাহাবী ফইসাওয়ালা আছিল দে। এত্তে মক্কা মদিনাত ফাত্তরর দেশ। ইয়ান আর স্বর্ণ এদ্দে তেল ফাইয়েরে আরব ফইসাওয়ালা অই গেইয়ে। এত্তে বড় অভাব আছিল। হঅ না কি আছিল? আঁরা বাংলাদেশ এমন স্বর্ণর দেশ। এডেত্তুন উগ্গা বিচি আতত্তুন ফরিলে ইবা কি উডি যায়? গাছ উডি যায়, এডে তো ফাত্তরর দেশ। বড় হষ্ট। কাতাদা রাদিয়াল্লাহু হাজ কাম গইত্তো, উট চরাইতো মাইনষের। হাজ কাম গইত্তো, গরিব মানুষ আছিল। তো হযরত বেলাল রাদিয়াল্লাহু তাআলা আনহু মসজিদে নববী শরীফত আজান দিলে, ইবার বাড়ি এক্কানা দূরে তো, আইস্তে আইস্তে কাতারর ফিছে ফরি যাইতো গই। হনদিন সামনের কাতারত আইয়েরে বইত ন ফাইত্তো। ইবার বড় আফসোস। আরে আঁর বাড়ি দূর অনে, আঁই হাজ কাম সারি আইস্তে আইস্তে সব সময় আঁই হডে ফরি যাই? ফিছে ফরি যাই গই। আঁই যদি সামনের কাতারত বইত ফাইত্তাম, তইলে আঁই আঁর নুরুন নবীরে চোগে দেইখতাম। আঁর দয়াল নবী নামাজ ফরাদ্দে আঁই নিজের চোগে, একদিনও আঁর নসিবে ন ধরের। কাতাদা রাদিয়াল্লাহু বর্ণনা দে। একদিন দেহা যাদ্দে আরবর জবিনত মদিনা শরীফত মুষলধারে বৃষ্টি ফরের। বৃষ্টিও ফরের, বাতাসও মারের। হ, বৃষ্টিও ফরের। হযরতে কাতাদা রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আজিয়া যেতে ঝড় ফরের, বাতাসও মারের। অইন্যাইন্য দিনত মুসল্লি বেশ অইলে আজিয়া কি অইবো? কি ফরেদ্দে? ঝড় ফরেদ্দে। অনরা তো এনে ন জান, শুক্কুরবারে যদি দিশা ফরে, এদিনও বাদ যাইবো গই, ঠিক নে? ওই তো ঠিক কর। ইয়ান ফুছর লইতাম চাইদ্দে। এনে তো ন জান, শুক্কুরবারে যদি দিশা ফরে, হদে এব্বে ক্লিয়ার। হ্যাঁ? আইয়ো। সালাতুন ইয়া। এক্কান বড় গরি কও না। কাতাদা রাদিয়াল্লাহু তাআলা আনহু ইবা হদ্দে ঝড়ও ফরের, বাতাসও মারের। আজিয়া মসজিদে নববী শরীফত সম্ভবত মুসল্লি, ন মাতর কা? হম অইবো। শহরে শহরে যাইগই, যাইলে এরগাই উরগাইরে যদি সামনের কাতারত বইত ফারি, আঁর নবী নামাজ ফরাইবো দে আঁই নিজের চোগে দেইক্কুম। রসুল পাকরে চাই থাকন না ইমান তাজা অন? বড় গরি কও। যাইয়েরে এই জমানাত যিয়ান ধরন এক্কান পলিথিন বেড়াইয়েরে, ছাতি টাতি তো নাই, গরিব মানুষ। আই গেল গই মসজিদে নববী শরীফত। আঁর রসুল পাকে এশারের নামাজ এক্কানা দেরি গরি ফরাইতো। এশারের নামাজ এক্কানা দেরি গরি ফরাইতো। তইলে ঝড় ফরের, বাতাসও মারের, বড় হষ্ট বিষ্ট গরি আইয়েরে ইবা আজির অইয়ে মসজিদে নববী শরীফত। উডানত আজির অইয়ে। মসজিদে নববী শরীফের ফাশে রসুল পাকের ঘর মোবারক। ঘর মোবারক কও না? আঁরা আর নুরুন নবী আসমান জবিন ব্যবধান। ঠিক নে? ফেরেশতাও নূর, নুরুন নবীও নূর, আসমান জবিনের, ন মাতর কা? ফেরেশতাও নূর, নুরুন নবীও, আসমান জবিনের ব্যবধান। ইবা বাত্তি জ্বলেদ্দে শেষ বাত্তি, ঠিক নে? এডে যদি উগ্গো দুই টিক্কা মোমবাতি ধরাইয়েরে ইবারে দেহাই, ইবা কইবো দে, তুই আঁর লয় মস্কারি গরদ্দে না? কইবো না? কিয়া মোমবাতি দুই টিক্কা ইবা যদি কয়, আঁই তোত্তুন হম না কইয়েরে সামনে গেলে মোমবাতি গলনত থাইবো, ইবা জ্বলনত থাইবো। অইছে? ঠিক না? ইয়াল্লাই জিবরাইল আলাইহিস সালাম সিদরাতুল মুনতাহা ফইয্যন্ত যাই মেরাজর রাতিয়ে হদে এদ্দুরত শেষ। হ। এদ্দুরত কি? ইক্কা গেলে আঁই গইল্লুম, অনে নুরর নান জ্বলনত থাইবো। বড় গরি। আহা, আইয়ন হযরতে কাতাদা রাদিয়াল্লাহু তাআলা আনহু বড় আশা গরি ঘরত্তুন ন বার অইয়ে। নিয়তে সার। ইন্নামাল আমালু বিন্নিয়াত। নিয়ত ইয়ান বড় ভালা জিনিস। বড় নিয়ত গরি আইস্যে আজিয়া নুরুন নবীর সামনের কাতারত বইবো। এনে মসজিদে নববী বাতাস মারের, ঝড় ফরের। দেকে দে অয়, যিয়ান মনে মনে ঠাইর গিয়ে, অইন্যাইন্য দিনত্তুন মুসল্লি, ন মাতের, হম অইয়ে। ইবা মসজিদে নববীত ডান পা মোবারক দি ঢুইক্কে, দেকে দে আঁর রসুল পাক ইক্কেত্তুন ইক্কে মসজিদে নববীর বারান্দা মোবারকত পায়চারা গরের। বড় গরি। জ্বলের না? কাআন্না শামসা তাজরি ফি ওয়াজহি। নুরুন নবীর চেহারা মোবারক সূর্যত্তুনও বেশি জ্বলিত বিলে হদ্দে। আহসানান নাস ওয়াজহান ওয়া আহসানাহুম খালকান। সৃষ্টি জগতত আঁর নবীত্তুন সুন্দর আর কেউ ন আছিল হদ্দে। রসুল পাক থেকে সুন্দর পৃথিবীত আর কোনো ব্যক্তি। হযরত ইউসুফ আলাইহিস সালামরে দেখিয়েরে মিশরর মাইয়াফোয়া লেবু কাইট্টো যাই কি কাইট্টে? আত কাইট্টে। ইউসুফ আলাইহিস সালাম নিজে বলতেছেন, "আমি মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের নূরের প্রকাশের 100 ভাগের এক ভাগ পেয়েছি। পুরো 100 ভাগ আমার রসুলের কাছে রয়ে গেছে।" বড় গরি কও না। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বর্ণনা দেদ্দে, হদ্দে নুরুন নবীর নূর ইয়ান আমি যেভাবে দেখেছি, এরকম যদি কোনো সাধারণ মানুষ দেখতো, ইতারা এনে মরি যাইতো গই হদ্দে। অ বাজান অল, বিরক্তি লার না? ইবা সামনের কাতারত বইবাল্লাই আইস্যে দে, হযরতে কাতাদা রাদিয়াল্লাহু তাআলা আনহু, কিন্তু ইবা মসজিদে নববী শরীফত ঢুকি মাত্র আঁর নবীরে দেখি ফেলাইয়ে। হত্তন নসিব, যে ব্যক্তি আঁর নবীরে দেইক্যে, মান রাআনি ফিল মানাম ফাকাদ রাআল হক। যারা রসুলরে স্বপ্নত দেইক্যে, ইতারা আঁসা আঁসা স্বপ্নত দেইক্যে। যারা মহব্বতর নজরে আঁর নবীরে স্বপ্নত দেইক্যে, জিন্দা অবস্থায় দেইক্যে, ঘুমন্ত অবস্থায় দেইক্যে, ইতাল্লাই জান্নাত ওয়াজিব অই গেইয়ে গই। ইয়া হদুয়া মক্কাত যাইয়েরে আর মদিনাত ন যায়। এদ্দুর মক্কাত্তুন আই যাগই এতেকাফত আইয়েরে। আঁর নবী হদ্দে, যে ব্যক্তি মক্কাত আসলো, মদিনায় আসলো না, আমি নবীকে দেখতে আসলো না, ও আমি নবীর উপর জুলুম করেছে। আঁর রসুলে হদ্দে, গরাই টরাই মিন্নত গরি, হষ্ট বিষ্ট গরি, আঁই নবীর রওজা ফইয্যন্ত যাই আই যাইগই ফাইরগে। মান জারানি কবরি ওয়াজাবাত লাহু শাফাআতি। ইতে হষ্ট গরি আঁই রসুলর রওজাত আই জিয়ারতত তিয়াই যাইগই ফাইরগে। ইতাল্লাই সুপারিশ গরন নান আমি রসুলর উপর ওয়াজিব হয়ে গেছে। ওকে জান্নাতে নিয়ে আসবে। হত্তর বদনসিবওয়ালা মানুষ অল ওডা। মক্কাত ঘুরেদ্দে, মদিনাত ন যাদ্দে, হদ্দে এডে মাজার আছে। মাজার আছে মানে রসুলর রওজা ইবা মাজার হদ্দে, মাজার দেই ন যাদ্দে। এত অতর ফেট লই মক্কাত ঘুরেদ্দে, মদিনাত ন যাদ্দে, এডে বলে কি আছে দে? মাজার আছে দে। কাবাত ঘুরেদ্দে। ওই আঁরার দেশর উগ্গা ভাষা নাই নি? বুড়া বুড়ি অলে হদ্দে তুই বরবাদ অইয়স, ঘুর গই। হয় দে না? হদ্দে তুই বরবাদ অইয়স, ঘুর গই। ইয়া হদুয়া যাই মক্কাত ঘুরেদ্দে। আর মক্কা ইয়ান ঘুরনর স্থান, মদিনা ইয়ান ইমানর স্থান। ইয়ান অইলদে কবুলিয়তর স্থান। বড় গরি হন। কাতাদা রাদিয়াল্লাহু তাআলা, আঁর মিক্কা চঅ, এই চঅ, এহন বাত ন দে, আর ইক্কা চঅ। ইন্দিত্তুন শুরু গরিবো, আঁর মিক্কা যাই থাক। আইস্যে না? ইবা ফার্স্ট কাতারত বইবার লাই। ন মাইত্তো বা, আচ্ছা শুনো। ইয়া আই মাত্তর রসুল পাকরে দেইক্যে না? নসিব ভালা না? বড় গরি হঅ না। আঁর নবী হদ্দে, কাতাদা, এত ঝড় বৃষ্টি, তে দূর দূরত্তুন নামাজ ফরিবাল্লাই আই গেইয়ো দে না? হদ্দে নামাজ তো ইবা আছে, কিন্তু অনে রসুলরে চাইবাল্লাই আইস্যি দে। অনে রসুলরে এক নজর এক্কান আঁই চাইবাল্লাই। আঁর নবী হদ্দে, খুশি অইয়ো না? হদ্দে অই। হদ্দে যাইয়েরে ডাইরেক্ট সামনের কাতারত বইয়ো গই। ইবার তো হোয়া ফরিগে না? সাহাবা কাতাদা রাদিয়াল্লাহর মনের হতা আইজো ন হঅ, আঁর নবী হদ্দে, এবার আঁই নবীরে যেত্তে দেখি ফেলাইয়ো, এহন যাইয়েরে হডে? সামনের কাতারে বসো। ইবাও যাই সামনের কাতারত বইস্যে। আল্লাহর পেয়ারা মাহবুব নবী, দয়াল নবী এশারের নামাজ ফরাইলেন। নামাজ ফরার ফরে আশেপাশের মুসল্লি অল বেয়াগ্গুন যার যার বাড়িত তেতে গেইয়ে গই। আঁর নবী এহনো ঘর মোবারকত ন যার। হনো সাহাবী অসুবিধাত আছে নি, মুসিবতত আছে নি, আঁর নবী চার। উচ্চস্বরে বলুন সুবহান। নুরুন নবী ইবা মায়ার নবী ন না? ইবা উম্মত অলর খবর ন লইবো না? দেখেদ্দে এশারের নামাজের ফরে হযরতে কাতাদা রাদিয়াল্লাহু তাআলা আনহু মসজিদে নববীর বারান্দাত বসে রইলেন। ও কাতাদা, আঁই নবীরে দেইক্যো তো, সামনের কাতারর নামাজও, তুই আর ন যাইবা গই নিয়া? হদ্দে, ইয়া রাসূলুল্লাহ, যা ফরিবো, বাড়িত একলা ছোড ছোড ফোয়াছা। বাড়ি ছোড ছোড, বাড়িত যা ফরিবো। তে আঁর নবী হদ্দে, জ্বর হইম্যে নি চঅ। জ্বর হইম্যে নি? ইয়া রাসূলুল্লাহ, জ্বর হইম্যে, বাতাসও হইম্যে, তো যাইত ফারিবা না? হদ্দে, ইয়া রাসূলুল্লাহ, জাগান ফরি গেইয়ে দে দূরে। সালাতুন ইয়া। দুঃখ লাগে, দরুদ শরীফর আওয়াজ হমর। সালাতুন ইয়া। নূর ওয়ালা, নূর লেকার, বলো নূর ওয়ালা, نور لے کر سارے عالم میں دیکھو کیسا نور چھایا ہے۔ الصلاۃ۔ الصلاۃ والسلام علیک۔ نور والا، نور لے کر سارے عالم میں دیکھو کیسا نور ہے۔ বলো الصلاۃ۔ الصلاۃ والسلام علیک۔ ভাই, আমেনার ঘরে দেখো নূরের নবী এসেছে। মা আমেনার ঘরে দেখো, আর সেই নূরেতে সারা জাহান আলোকিত। বলো সেই নূরেতে সারা জাহান। হাওয়া বিবি এসেছে, মারিয়াম বিবি, এই মা হাজেরা, এই মা আসিয়া, এই হুরে গেলমান। দরুদ সালাম পড়ে পড়ে নূরকে বরণ করেছে। আসসালাতু আসসালাতু ওয়াসসালামু আলাইকা। চোখ ন ফুঁছে, ঠিক আছে। আল্লাহ ভালা গরক, আমিন। বুঝাইত ফারির নে? কাতাদা রাদিয়াল্লাহু তাআলা আনহু, বারান্দার না? বারান্দা মোবারকত রসুল পাকের যেই জাগার মধ্যে কদম মোবারক পড়েছে, সেই জাগাটা মোবারক হয়ে গেছে। আহা। তো বাড়িত ন যাইবে? ঝড়ও কইম্যে, বাতাসও। ইয়া রাসূলুল্লাহ, যাইয়ুম, কিন্তু আঁধার অইলে অইয়ে, এহন কেন গরিবুম চিন্তাত ফরগি। তহন রসুল পাকে হঅদ্দে, আজিয়া কি আঁর ঘরত থাকি যাইবা না? আঁই রসুলর ঘরত মেহমান অই যাইবা না? না ইয়া রাসূলুল্লাহ, অনরে হষ্ট ন দ্যুম। তই? তহন নুরুন নবী হঅদ্দে, উগ্গা বাত্তি দিলে। এগুন ইক্কে ইক্কে চাআর, আঁত্তে বেশি ডর লার। দম গরি উগ্গা ফুডিলে এগুন আঁরে ফেলাই যাইবো গই যে। ইতে তো আঁডু টাঁডু কেঁচি লাইক্কে শুধু উডনত দের। তুঁই ফেলাছো ন। বুঝছো? ফুডের নিচে আইলে অই যে শুধু। হদ্দে হুজুরে যে রিস্ক লই ওয়াজ গরের, মওত ছাড়া হনো গতি নাই। আঁই কলমা ফরি ঘরত্তুন বার অই দে, উয়ারে মরি ন ফারিবি নে? এদ্দুর ফইজ্জন্ত অরি। বুঝছো না? আঁরে ফুডাই ফেলাবি দে। তইলে আইয়ন, ভাইঅল মুরব্বিঅল, আঁর নুরুন নবী হঅদ্দে, হযরতে কাতাদা রাদিয়াল্লাহু তাআলা আনহুরে হঅদ্দে, উগ্গা বাত্তি দিলে যাইত ফারিবেন না? বাত্তি ইবা উগ্গা উয়াইর গেন না? এইতো বড় গরি হঅ। আঁর রসুল পাকে হঅদ্দে, আশা ফুরাইয়ে না? হঅদ্দে অনর রসুল পাকরে দেখিও আশা ফুরাইয়ে, এশারের নামাজ সামনের কাতারত ফরিয়েরও আশা ফুরাইয়ে। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু আঁর রসুলরে প্রশ্ন গরেদ্দে, ইয়া রাসূলুল্লাহ, আঁরা নামাজ ফরিদ্দে গুন কবুল অদে ইয়ান বুইজ্জুম কেনে? দরকারি কথা না? আঁরা যে নামাজ কালাম গরির, ভালা হাম গরির, ইয়ান যে আল্লার দরবারত কবুল অইয়ে, ইয়ান বুইজ্জুম কেনে? আঁর নবী হঅদ্দে এব্বারে সোজা ন না? হনো ব্যক্তি যুদি নামাজ ফরি, ভালো কাজ গরি, অন্তর ইয়ান যুদি খুশি অই যায় গই দে অয়, বুঝিবা দে উনার এবাদত, উনার কাজটা আল্লার দরবারে কবুল হয়ে গেছে। বউত জনে ন হঅ না, আজি এশারের নামাজটান ফরি শান্তি লাইগ্যে। এইল্লা হয় না? এক হাম্মান গরি আজি বেশি বুঝিবা দে হামিন আল্লার দরবারত কি অইয়ে? বড় গরি হঅ। সুবহানাল্লাহ। আরো বাড়াও না। আবাজ বার গরিত ন ফারির। ওই ওদিনে আর এক মাহফিলত কইলাম দে, হনো বুড়া মানুষরে যদি কই, "অ জেডা, আঁর চইলর বস্তা উয়া আলগাই দঅ", জেডা কদে, "সাইড হঅ।" বস্তা আলগাইম দে বল ইবা এহন আর। কদে, "অ জেডা, ইবা তোঁয়ারে দি ফেলাই দে।" কদে, "তইলে তুই সাইড হঅ।" Expire date I গিয়ে গই, বস্তা লই যাইবো কিল্লা বাড়িত? এতক্ষণ আলগাই দিন ন ফারে। আইয়ন ভাই অল, মুরব্বি অল, আঁর নুরুন নবী কদে উগ্গো বাত্তি দিলে যাইত ফারিবেন না? অ ইয়া রাসূলুল্লাহ, বাত্তি ফাইলে তো আঁই যাইত গই ফারিগুম। আঁর নবী কদে, তইলে বাত্তি উগ্গো দিয়া ফরিবো তোঁয়ারে। হযরতে কাতাদা রাদিয়াল্লাহু তাআলা আনহুরে উগ্গো বাত্তি দিতো। ইয়া রাসূলুল্লাহ, এক্কান দরখাস্ত গরিত ফারিগুম না? আঁর নুরুন নবী কদে, হঅ না। কদে, বাত্তি যিবা দিবেন ইবা আঁই আর দিতাম ন। বুইজ্জো? অনে রসুলে পাকের আত মোবারকদি যে বাত্তি দিবেন ইবা আঁই আর কিয়া ন দিবা গা? হদে ইবা নুরুন নবীর নিশান ন না? ইবা আঁই মরি গেলে, ইবা আঁই কবরত গলাইয়েরে আল্লাহরে দেহাইয়ুম। আঁই নুরুন নবীত্তুন উগ্গো নিশান আন্নি। ইয়াল্লা, আঁর নবীর চুল মোবারক হঁত্তে হাডের, নখ মোবারক হঁত্তে হাডের, সাহাবায়ে কেরাম গুরনত থাইকতো, এক্কানা গরি এক্কান চুল মোবারক আঁর নবীর তবরুক নসিবে ধরে নি চাইবাল্লাই। ইয়াল্লাই সাহাবীর যুগ ইবারে আঁর নবী স্বর্ণ যুগ কইয়ে। সাহাবায়ে কেরাম আঁর নবীরে চিনার মতো চিন্নে। সাহাবায়ে কেরাম আঁর নবীরে চিনার মতো চিন্নে। ইয়া এক্কানা মা বাফরে সালাম গরো, না কদম বুসি গরো, ওস্তাদরে কদম বুসি গরো, আল্লাহর অলিরে কদম বুসি গরো। শিরিক! শিরিক কে কইলি? হদে উইতই দে। এক্কানা মা বাফরে সালাম গইল্লে, ওস্তাদরে কদম বুসি গইল্লে, বুজুর্গ অলরে কদম বুসি গইল্লে, কি কইল দে? শিরিক। কদে কিয়া? কদে হল্লা ইবা উইতই দে। তো অনরার এডে রাঙ্গুনিয়া জ্বালা লইক্কে দে ইতে উইতই নে চিতই? তো ভাত এগুন ইতে কার কেনে? শিরিকের ভাত এগুন ইতে কার কেনে? জ্বালা লইক্কে দে ইতে উইতই না চিতই? অরে শুধু কদম বুসি গইত্তে কইদ্দে ন, কদম বুসি ইবা তো সুন্নতে সাহাবা। শুধু কদম বুসি ন, আঁর নুরুন নবী কদে মা বাবার কদমত, ওস্তাদের কদমত চুমা দঅ। কি দিতো কইয়ে দে? চুমা। তো চুমা দিলে কল্লা ইবা উত্তর বিলত ফেলাই আইবো না? কল্লা ইবা উয়ারে ন থাইবো? তো ইতার আকলর উদ্দি কুত্তায় ফেশাব গরিয়ে না? নুরুন বিরক্তি লার না? আল্লাহ বুঝিবার তৌফিক দঅ। ওয়াজ খিয়াল আছে না? বাত্তি। হযরতে কাতাদা রাদিয়াল্লাহু তাআলা আনহু কদে, বাত্তি যিবা দিবেন ইবা এক্কেবারে আঁরে দি ফেলা ফরিবো। ইবা আঁর সম্বল। আঁর নবী কদে, আইচ্ছা ঠিক আছে, দি ফেলাইলাম। দি ফেলাইলাম যেত্তে কইলো, তো বাত্তি দঅন না ইয়া রাসূলুল্লাহ? আঁর নবী কদে মসজিদে নববীর ঢাকত এই টাইমর মইধ্যে, কদে ইবা কি? উইবা কি? ইবা কদে ইয়া রাসূলুল্লাহ, ইবা খাজুর গাছ। আঁর নবী কদে এডে যঅ। খেজুর গাছর ঢাকত যঅ, যাইয়েরে কইবা দে, তোঁয়ারে উগ্গো ডৌলা দিবার লাই। ডৌলা বুইজ্জো না? খাজুরর ডৌলা। উগ্গো ডৌলা দিবার লাই খাজুর গাছরে কইয়ো। ইবা কদে খাজুর গাছরে ডৌলার কথা কইতাম। ইবা ডৌলা কইল্লা দিবো? মনে মনে ভাবের দে। খাজুর গাছে ডৌলা দিবো ইবা কইল্লা? ইবা দা দি কাডি লইতে কিয়ামত লরে, আতে লইতে তো কিয়ামত অইবো। কেঁচা। কেন গরি ডৌলা দিবো? ইয়া রাসূলুল্লাহ, ডৌলা কইল্লা দিবো? খাজুর গাছ ইবা বড় লম্বা। আঁই তো গাছ টাছ বাইত ন জানি। গাছত উডিত ন জানি। আঁর নবী কদে গাছত উডা ফইত্তো ন, শুধু রসুলে পাকে তোঁয়ারে উগ্গো ডৌলা দিতো কইয়ে, শুধু ইয়ান কইলে অইবো। খাজুর গাছে তোঁয়ারে কইল্লা ডৌলা দে, তারফরে চাইয়ো। তা বড় গরি ন কইলা দে। খাজুর গাছে ডৌলা তোঁয়ারে কইল্লা দে তুঁই চাইয়ো, তোঁয়াত্তে গাছ বাই উডা ফইত্তো ন। গাছ যেত্তে বাইত ন জানো, তইলে যাইয়েরে কঅ। আহা। আঁর রসুলরে চানে সূর্য কুল কায়নাতে চিন্নে না? আল্লাযী ইনশাক্কাত লাহুল কামার। আঁর রসুলর আঙ্গুলর ইশারায় চান দু টুকরো অই যার। ঠিক না? ওয়াসা ইলা খিদমাতিশ শাজার। ইবা হযরতে কাতাদা রাদিয়াল্লাহু তাআলা আনহু খাজুর গাছর ঢাকত গেল। ও খাজুর গাছ, তোঁয়ারে নুরুন নবী হইয়ে দে আঁর রসুলে পাকে, উগ্গা কি দিতো? সুবহানাল্লাহ ন কইলে? ডৌলা দিতো কইয়ে দে। আঁই বেগিত্তে কম, فأتاه النبي صلى الله عليه وسلم عصيبا من النخل। খাজুর গাছর ঢাকত গেইয়ে, যাইয়েরে فرجع في يده, খাজুর গাছ ইবা আর দেরি ন গরে, جاءت لدعوته الأشجار। খাজুর গাছ ইবা উগ্গা গুরা ফোয়ারে ননাই গইল্লে ইবা গলি ন যায়? আচ্ছা, উগ্গা গুরা ফোয়ারে, ছোড ফোয়ারে মহব্বত বেশ দেখাইলে ইবা কি অই যায়? কও না, কও না। খাজুর গাছ ইবা কি অই গেইয়ে? গলি গেইয়ে মানে আস্তে আস্তে কি অই যায়? খাইতর, কও না। খাজুর গাছ খাইতর। খাজুর গাছ যেত্তে খাইত অইয়ে, ইবা গিরগে فرجع في يده, ইবা নিজর আত মোবারক দি ওই খাজুর গাছত্তুন উগ্গা ডৌলত কি দিয়ে? আত দিয়ে, কও না। ইবা সোলা ন ফরের, ইবা দিয়ে মাত্র আগে গই। কি আর গুনর লই আঁর মামলার খরচ আছে না? তো বড় গরি কও না। আরো বড় গরি কও। আত দিয়ে মাত্র ডৌলা উগ্গা আই গেইয়ে গই, ডৌলা যেত্তে আই গেইয়ে গই। আহা, ইবা কদ্দে কাতাদা রাদিয়াল্লাহু কদ্দে, অবু গাছ ইবা নুরুন নবীরে এইল্লা চিনে চিনলো দে না। ইবা রসুলে পাকর কাছে ডৌলা ইবা লই আইয়ের, আইয়ের দে কিন্তু ফাতা ফেলাই দের। ফাতা অলরে? কেঁচা ফাতাগুন কি রে? ফেলাই দিয়েরে অদে ডৌলা বানাই ফেলাইয়ে। আগা ইয়ানরে ভাঁই ফেলাইয়ে। তইলে ইবা ফুরা কি? এক্কা কও না। ফুরা ডৌলা। ইবা লই আঁর নবীর কাছে আইস্যে। ইয়া রাসূলুল্লাহ, ডৌলা কইয়ন দে, ডৌলা দে, এদ্দে খাজুর গাছ একবার বর খাইত অইয়েরে মহব্বত গরি আঁরে দিয়ে। হদে আইন্নো না, হদে ইয়া রাসূলুল্লাহ ফাতা ফেলাই দি। ফাতা কি গরগি? আঁর নবীয়ে কদ্দে, এতন কার আতত আছিল? কদ্দে আঁই কাতাদার আতত। এবেলা আঁর নবীয়ে কদ্দে, তোঁয়ার আতত বউতক্ষণ আছিল, في يده, এহন তোঁয়ার আতত্তুন আঁই নবীর আতত। এক্কা কও না। হুজুর এই না, নারায়ে তাকবীর। আল্লাহ, নারায়ে তাকবীর। নারায়ে রিসালাত। নারায়ে গাউসিয়া। আহলে সুন্নাত ওয়াল জামাত। আহলান সাহলান। প্রধান বক্তার আগমন। আহলান সাহলান। প্রধান বক্তার আগমন। মারহাবা, মারহাবা। সম্মানিত উপস্থিতি, আমাদের মঞ্চে তশরিফ এনেছেন আজকের মাহফিলের সম্মানিত প্রধান বক্তা, রানীরহাট আল আমিন হামিদিয়া ফাজিল ডিগ্রি মাদ্রাসার সুযোগ্য আরবি প্রভাষক, সুন্নিয়তের বলিষ্ঠ কণ্ঠস্বর, সুন্নিয়তের নয়নমণি, হুজুর আল্লামা গাজী আবুল কালাম বয়ানী মাদ্দাজিল্লুহুল আলী। সবাই বলুন মারহাবা।